গুড মর্নিং গ্যাংটক। একদম সকাল সকাল উঠে ফ্রেশ হয়ে ইস্ট সিকিম অর্থাৎ নাথুলা যাওয়ার উদ্দেশ্যে বেরিয়ে পড়লাম দুজনে। এই জায়গাটি হলো ফ্লাওয়ার শো পার্কিং। এখান থেকে আপনি নাথুলা যাওয়ার জন্য শেয়ার কারগুলো পেয়ে যাবেন। আমরা চললাম নাথুলার উদ্দেশ্যে। তবে এই নাথুলা যাওয়ার জন্য পারমিট প্রয়োজন হয়, আর পারমিটের জন্য প্রয়োজন হয় ভোটার আইডি কার্ড। আগের দিন থেকে এই পারমিটটা করে নিতে হয়। দেখুন, এটাই হচ্ছে নাথুলা অর্থাৎ চীনের বর্ডার। হাত বাড়ালেই চীন, এবং আমরা এই মুহূর্তে রয়েছি ভারতে। ওই যে ওপরে একদম বাড়ি দেখছেন, ওটা কিন্তু চায়না। চায়নাদের কিন্তু ওখানে শক্তমুক্ত বাড়ি থাকলেও ভারতীয়দের কিন্তু তেমন একটা শক্তমুক্ত বাড়ি নেই, তাই হয়তো কাজ চলছে এখানে। হাই, এই যে বাড়িগুলো দেখছেন, এগুলো কিন্তু চীনের বাড়ি, চায়নাদের বাড়ি ওইগুলো। ভেতরে কয়েকজন মানুষও রয়েছে, এবার জানি না ওরা আর্মি কিনা। আমরা এর পরে গিয়েছিলাম বাবা মন্দির। শুনুন বাবার ইতিহাস। जो सोता है उसको चाटा मार के जगाता है। छुट्टी पे जाते हैं उसका ट्रेन पर रिजर्वेशन होती है, उसका कपड़ा अपने आप गंदा होती है, ठंड में उसको बंकर पे हीटर वगैरह लगा देता है, एकदम रियल है। लेकिन आप लोगों का जो पॉइंट है छांगू लेक, बाबा मंदिर, नथुला, आप लोगों का न्यू बाबा मंदिर तक है, ठीक है। न्यू बाबा मंदिर से आगे जाने से इंडिया का बॉर्डर का लास्ट गाँव कुबुक, एलिफेंट लेक, जो लेक हमारा इंडिया में है उसका पानी पीते भूटान वाले, वो बैक के भूटान की तरफ जा रहा है। एलिफेंट लेक और आपका डोकलांग का खाली आपको व्यू मिलेगा, जो अभी जो इंडिया चाइना का हुआ था ना, और डोकलांग का व्यू। और आगे तुकला वैली करके वहाँ पे आपको थोड़ा थोड़ा आइस खेलने को मिलेगा। उतना ज़्यादा नहीं है, अभी तो नथुला में तो आइस ही नहीं है, उधर पे आपको थोड़ा थोड़ा आइस मिलेगा। और लास्ट में जाने से आपका ओल्ड बाबा मंदिर करके जगह है, जहाँ पे बाबा जी का बंकर वगैरह है। आज के दिन पे बाबा जिस बंकर पे रहते हैं, आर्मी वाले का जैसे बंकर रहते हैं तो बाबा बंकर बोल के है, ठीक है। तो 3 पॉइंट आप लोगों का ऑलरेडी है। वहाँ से आगे आपको 4 पॉइंट एक्स्ट्रा मिलेगा। वहाँ जाने के लिए एक आदमी का 500 एक्स्ट्रा चार्ज पड़ता है। तो आप लोग जो इंटरेस्ट है जाना है तो इधर बोलना पड़ेगा, क्योंकि हमको परमिट यहाँ से लेना पड़ता है। तो आप लोग जो जाना है जा सकता है, ठीक है। आगे और मतलब क्या है जिसका 500 लग रहा है? उसका आपका एलिफेंट लेक, डोकलांग व्यू पॉइंट, स्नो वैली, स्नो पॉइंट है, थोड़ा थोड़ा ज़्यादा बर्फ है, हल्का फुल्का है। वो 62 में इंडिया चाइना का युद्ध हुआ था, उसको तुकला वैली बोलती वो। और लास्ट में जाने से आपका ओल्ड बाबा मंदिर, बाबा जिस बंकर में बैठ के ड्यूटी करते हैं ना, वो वाला आप लोग बाबा का बंकर के अंदर तक जाके वीडियो कर सकता है, ठीक है। समझ गए ना सर? आप लोग जो जाना है आप लोग बात करके मेरे को बताना है, मेरे को परमिट लेना पड़ता है, ठीक है। এই হরভজন বাবার মন্দির দেখাটা সত্যি আমার একটা স্বপ্ন পূরণ যেন। কারণ ইউটিউবে, ফেসবুকে অনেক ভিডিও দেখেছি এই বাবার মন্দিরে, আর এই বাবার মন্দিরে আসাটা সত্যি সৌভাগ্যের। সব সময় এই বাবার মন্দির খোলা থাকে না, তাই ইচ্ছে থাকলেও উপায় থাকে না। হরভজন বাবার ইতিহাস হয়তো অনেকেরই জানা। এই আশ্চর্যজনক ব্যাপার হলো এই মন্দিরের প্রবেশদ্বার এবং বাহিরদ্বার একটাই, আর একেবারেই ছোট গলি দিয়ে চলে বাবার দর্শন। তবে আশ্চর্যজনক ব্যাপার হলো ওই গলিতে যতই মোটা মানুষ হোক না কেন, কেউ কখনো আটকে পড়ে না। আমরা কুপুক হয়ে আস্তে আস্তে গ্যাংটকের উদ্দেশ্যে আবার রওনা দিলাম। এই যে দেখতে পাচ্ছেন কুপুক, কুপুক লেখার ঠিক নিচেই যে লেকটা দেখতে পাচ্ছেন, এটাকেই বলা হয় এলিফ্যান্ট লেক। তবে এই লেকে কখনোই হাতি জল খেতে আসতো না। এই লেককে এলিফ্যান্ট লেক বলার একটাই কারণ, এই লেকের নিচটা কিছুটা হাতির শুঁড়ের মতো দেখতে, তাই বলা হয় এলিফ্যান্ট লেক। যাই হোক, ছাঙ্গু লেক হয়ে আমরা আস্তে আস্তে গ্যাংটকের উদ্দেশ্যে রওনা দিলাম। ছাঙ্গু লেকের ভিডিওটা আর দেওয়া হলো না, অনেকটাই বড় হচ্ছে। এই ব্লগটা এখানেই শেষ করলাম। টাটা।